얼어붙은 저 하늘 얼어붙은 저 하늘 얼어붙은 저 벌반 태양도 빛을 잃어 아 캄캄한 저 가난의 거리 1년 전 방송을 시작할 때 1년이 지난 지금까지 함께하고 있을 거란 생각을 하지 못했던 것처럼 1년 전의 슬픔과 고통이 1년이 지난 오늘까지 이렇게 깊고 아프게 베어 있을 거란 상상을 하지 못했습니다 저희는 신을 믿지 않습니다 하지만 오늘 여전히 차가운 거리와 여전히 쓸쓸한 하늘 아래에 있는 우리 모두에게 이 노래를 전합니다 삶과 고인의 명복을 진심으로 빕니다 그리고 잊지 않겠습니다 다음 주에 뵙겠습니다 아 거리여 외로운 거비며 거절당한 손길들에 아 캄캄한 저 공욕의 거리 아멘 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 아멘